मॉर्निंग सो टुडे वी विल डिस्कस अबाउट स्पेक्ट्रोस्कोपी स्पेक्ट्रोस्कोपी पेपर टू यूनिट स्पेक्ट्रोस्कोप इन द लास्ट क्लास वी डिस्कस अबाउट लैटरेट शिफ्ट रेजेंस दैट मीन्स सिंप्लीफिकेशन ऑफ कॉम्प्लेक्स स्पेक्ट्रा द सिंप्लीफिकेशन ऑफ कॉम्प्लेक्स स्पेक्ट्रा इज टू टाइप्स सिंप्लीफिकेशन ऑफ प्रोटॉन एनमर ఎన్ని టైప్స్ అని చెప్పండి టూ టైప్స్ ఒకటి కెమికల్ టెక్నిక్ ఇంకోటి ఫిజికల్ టెక్నిక్ కెమికల్ టెక్నిక్ ఫిజికల్ టెక్నిక్ ఇన్ కెమికల్ టెక్నిక్ ఏం చెప్పండి షిఫ్ట్ రియాజెంట్స్ Lanthanide shift reagent and solvent effect deuterium exchange type okay in physical method that means instrumentation method that is double resonance or double irradiation and spin tickling indoor NOE and FTNMR indoor NOE and FTNMR these two types one is the chemical technique and another is the physical technique in chemical technique we are discussing about lanthanide shift reagents solvent effect deuterium exchange method and double in physical method that is instrumentation method that is a double resonance spin tickling indoor NOE and FTNMR so in the last class we are discussing about lanthanide shift reagents what is the lanthanide shift reagent the lanthanide shift reagents are PU apoid thrice okay na and PU apoid thrice and UDPM thrice like the shift reagents are used and simplify the complex spectra for example n pentanol like this ఏదైతే సిమిలర్ వాల్యూస్ అంటే కెమికల్ షిఫ్ట్ డిఫరెన్సెస్ అనేది ఏదైతే నియరెస్ట్ గా ఉంది దానికి సిగ్నల్స్ ఒకదానికొకటి క్లమ్జీగా దగ్గర దగ్గరకు వస్తాయో అలాంటి దాన్ని ఆ సిగ్నల్ స్ప్రెడ్ చేయడం అంటే దూరం చేసి మనకి ఏ ప్రోటాన్ యొక్క నాన్ ఈక్వలెంట్ ప్రోటాన్ యొక్క సిగ్నల్ ఉందో ఆ సిగ్నల్ మనం ఐడెంటిఫై చేయడానికి ఈ టెక్నిక్స్ యూజ్ చేసి లాంథనైడ్ షిఫ్ట్ రియాజెంట్స్ యూజ్ చేస్తున్నాం అలాగే డ్యూటీరియం ఎక్స్చేంజ్ సో డ్యూటీరియం ఎక్స్చేంజ్ అనేది ఏంటంటే ఇక్కడ కార్బన్ బదులు డ్యూటీరియం అనేది మనం రీప్లేస్ చేస్తాం ఆ డ్యూటీరియం మనకి హెచ్ ఎక్కడైతే ఉందో అక్కడ మనకి ఏమవుతుందంటే డ్యూటీరియం అనేది చేంజ్ అవుతుంది దాని ద్వారా కూడా మనం చేయొచ్చు అలాగే సాల్వెంట్ ఏమో వెళ్ళాలనుకుంటున్నాం సాల్వెంట్స్ ఆర్ టూ టైప్స్ పోలార్ సాల్వెంట్స్ నాన్ పోలార్ సాల్వెంట్స్ సో మోస్ట్ ఆఫ్ ది హియర్ ఎన్ఎంఆర్ స్పెక్ట్రోస్కోపీ ఆర్ యూజింగ్ ద నాన్ పోలార్ సాల్వెంట్స్ సో వై బికాస్ ఆఫ్ దే ఆర్ ఆల్ ఆర్ polar solvents are used, they are forming as a hydrogen bonding effect. So therefore the hydrogen bonding effect may influence the NMR volume because of if any hydrogen atom involves the hydrogen bonding, then the NMR values are changes. That means hydrogen bonding means the electrons are deficiency. That means it losses the electrons with the one atom and attracts the another electronegative atom. So that the proton values are shows the higher lambda. Higher lambda delta value.
So that means of the values are changes with the solvents. So kabatti solvents may also influence. Okay. So these are all the chemical techniques. Now we discuss about on the physical technique, very very important, very useful techniques. That is the first one is a double resonance or decoupling or time averaging techniques. The name of double resonance. Now we discuss about the double resonance. Double resonance or decoupling technique, decoupling or time averaging, time average, double resonance, decoupling. So what is the use of this technique? Double resonance ante enti. So the spin decoupling is a spin decoupling anedi time averaging technique. It is a time averaging technique. It is used to simplify the proton NMR spectra. Proton NMR spectra of the relatively complex molecules. Relatively complex molecule. By temporarily eliminating the spin-spin coupling interactions between the various nuclei. Okay, na? So relatively similar nucleases ayedo unnayo relatively similar nucleus yokka spin-spin coupling interactions ni temporarily ga eliminate chesi so vaati yokka data ni edaithe calculate chestamo danni emantam spin-spin decoupling double resonance or decoupling టెక్నిక్ అని అంటాం ఓకేనండి. సో హియర్ ఇక్కడ ఏం జరుగుతుంది అంటే మనకి ఇక్కడ చెప్పాడు రిలేటివ్లీ సిమిలర్ న్యూక్లియస్ కప్లింగ్ ఇంట్రాక్షన్స్ కాంప్లెక్స్ మాలిక్యూల్స్ అంటే రిలేటివ్లీ సిమిలర్లో అంటే ఏంటండి ఒకే రకంగా ఉన్న ఎడ్జసెంట్ న్యూక్లియసెస్ కప్లింగ్ ఇంట్రాక్షన్స్ అంటాడు ఇక్కడ రిలేటివ్లీ సిమిలర్ కప్లింగ్ ఇంట్రాక్షన్స్ కలిగి ఉన్న స్పిన్ స్పిన్ కప్లింగ్ ఇంట్రాక్షన్స్ రిలేటివ్లీ సిమిలర్ టూ న్యూక్లియస్ ఓకేనా రిలేటివ్లీ సిమిలర్ అనేది హెచ్సిఎల్ కాదు ఫర్ ఎగ్జాంపుల్ ఇక్కడ హెచ్సిఎల్ ఇక్కడ హెచ్బి ఉంది ఇప్పుడు ఈ రెండు ఏంటంటే హెచ్సిఎల్ నాన్ ఈక్వలెంట్ ప్రోటాన్స్ దే ఆర్ కపుల్డ్ విత్ ఈచ్ అదర్ దే ఆర్ కపుల్డ్ విత్ అదర్ దట్ మీన్స్ దే ఆర్ ఇన్వాల్వ్ ఇన్ ది కప్లింగ్ ఇంట్రాక్షన్స్ సో ఈ కప్లింగ్ ఇంట్రాక్షన్స్ లో ఇన్వాల్వ్ అవుతుందంటే ఇది ఏమవుతుంది ఇది దీంతో కప్లింగ్ ఇంట్రాక్షన్ అవుతుంది ఇది దీంతో కప్లింగ్ చేస్తుంది అంటే ద టూ న్యూక్లియసెస్ ఆర్ కపుల్డ్ ఈచ్ అదర్ ఒకదానితో కప్లింగ్ ఇంటరాక్షన్స్ అనేది జరుగుతుంది జరిగేమవుతుంది మనకి ఎన్ఎంఆర్ స్పెక్ట్రోస్కోప్ లో ఈ విధంగా టూ పీక్స్ అనేది ఇవ్వడం జరుగుతుంది అంటే ఇది దీంతో ఇంటరాక్షన్ జరుగుతుంది 1+1 టూ లైన్ స్పెక్ట్రా ఇది దీంతో ఇంటరాక్షన్ జరుగుతుంది 1+1 టూ లైన్ స్పెక్ట్రా సో ఫర్ ఎగ్జాంపుల్ దిస్ ఈస్ ఏ దిస్ ఈస్ బి సో ఈ విధంగా ఎన్ఎంఆర్ స్పెక్ట్రా కనుక చూసుకుంటే రిలేటివ్లీ సిమిలర్ గా ఉన్న న్యూక్లియస్ యొక్క స్పిన్ స్పిన్ కప్లింగ్ ఇంటరాక్షన్స్ లో ఓకేనా టెంపరర్లీ ఎలిమినేటింగ్ అన్నమాట అంటే టెంపరర్లీ ఎలిమినేటింగ్ ద స్పిన్ స్పిన్ కప్లింగ్ ఇంటరాక్షన్స్ ఆఫ్ దట్ న్యూక్లియసెస్ అంటే ఈ న్యూక్లియస్ యొక్క కప్లింగ్ ఇంటరాక్షన్స్ ఏదైతే జరుగుతుందో ఆ కప్లింగ్ ఇంటరాక్షన్స్ ఏమంటుంది టెంపరర్లీ ఎలిమినేట్ చేద్దాం అన్నమాట ఎలిమినేట్ చేసినప్పుడు ఏదైతే స్పెక్ట్రాస్ ఉందో ఆ స్పెక్ట్రాని మనకి ఏమంటుందండి ఆ స్పెక్ట్రాని డబుల్ రెజనెన్స్ అంటారు ద డీకప్లింగ్ ఏ పర్టిక్యులర్ న్యూక్లియస్ మీన్స్ ఎలిమినేటింగ్ ద పర్టిక్యులర్ న్యూక్లియస్ మీన్స్ ఎలిమినేటింగ్ ద స్పిన్ కప్లింగ్ ఇంట్రాక్షన్స్ ద స్పిన్ కప్లింగ్ ఇంట్రాక్షన్స్ ఆర్ మ్యాగ్నెటిక్ ఫీల్డ్ స్ట్రెంత్ అంటే ఇక్కడ మనకి ఏమవుతుంది ఫర్ ఎగ్జాంపుల్ దీస్ టూ రెండు తీసుకుంటే ఇది ఒక స్పిన్ స్టేట్ ఇది ఒక స్పిన్ స్టేట్ అండ్ పాజిటివ్గా the possibilities are like this ante em avutundi rendu spin states oka danthoni coupling interactions ane jarugutundi ee coupling interaction deento dosana up board deento dosane down board okay na so for example ikkada he anedi rendu undu anukunnam he two nucleus undu anukunnam idu okati plus ee enno unnayi rendu unnayi ee rendu ela undutundi up board osadi
opposite upward down downward upward ఇప్పుడు ఏమవుతుందండి రిలేటివ్లీ సిమిలర్ గా ఉన్న రెండు న్యూక్లియస్ యొక్క మ్యాగ్నెటిక్ స్పిన్ స్టేట్స్ ని ఎలిమినేట్ చేయాలి అన్నమాట మ్యాగ్నెటిక్ స్పిన్ స్టేట్స్ అంటే ఏంటి ఇవండి ఇవి స్పిన్ స్టేట్స్ ఆఫ్ ద న్యూక్లియసెస్ ఈ స్పిన్ స్టేట్స్ ఏమవుతుంది అట్లనే ఎలిమినేట్ చేయాలి ఎలిమినేషన్ చేయడం అంటే ఏంటి అంటే ఈ రెండు ఫర్ ఎగ్జాంపుల్ ఆపోజిట్ డైరెక్షన్స్ లో ఉన్నాయి అనుకుందాం ఆపోజిట్ డైరెక్షన్స్ లో ఉన్నప్పుడు ఈ రెండు ఎలా ఉంటాయి అంటే मैग्नेटिक फील्ड स्ट्रेंथ ऑफ दि एडजेसेंट न्यूक्लियसेस एडजेसेंट न्यूक्लियसेस इन म्यूचुअल एक्सचेंज ऑफ स्पिन स्टेट्स అంటే అక్కడ ఉన్న మ్యాగ్నెటిక్ ఫీల్డ్స్ అంతనే స్పిన్ స్టేట్స్ ఏం చేస్తాయి ఒకదానితో ఒకటి మ్యూచువల్ ఎక్స్చేంజ్ చేసుకోవడం వల్ల కప్లింగ్ ఇంటరాక్షన్స్ అనేది వస్తుంది సో ద కప్లింగ్ ఇంటరాక్షన్స్ మీన్స్ ద నైబరింగ్ ప్రోటాన్ ఏదైతే ఉందో ఆ నైబరింగ్ ప్రోటాన్ తోటి మనం తీసుకునే ప్రోటాన్ ఏమవుతుందంటే కప్లింగ్ ఇంటరాక్షన్స్ అంటే స్పిన్ స్టేట్స్ ని ఎక్స్చేంజ్ చేస్తాయి ఇప్పుడు ఈ స్పిన్ స్టేట్ ని మనం ఏం చేస్తున్నాం స్పీడెడ్ అప్ చేస్తాం అంటే ఎలిమినేట్ చేస్తాం ఎలిమినేట్ చేయడం అంటే స్పీడెడ్ అప్ చేసినప్పుడు దాన్ని క్యాప్చర్ చేయట్లేదు ఎందుకంటే దాని యొక్క స్పిన్ స్టేట్స్ అప్వర్డ్ డౌన్వర్డ్ అన్నది తెలియకుండా మనం ఏం చేస్తున్నాం స్పీడెడ్ అప్ చేయడం వల్ల అది కన్సిడర్ చేయట్లేదు కన్సిడర్ చేయనప్పుడు ఏమవుతుంది దాని యొక్క వాల్యూ అన్నది అబ్జర్వ్ చేయట్లేదు అంటే డబ్లెట్ రావాల్సి ఇప్పుడు ఏమవుతుంది సో నైబరింగ్ ప్రోటాన్ డబ్లెట్ రావాలి డబ్లెట్ రావాల్సి ఉంటే ఏమవుతుంది డబ్లెట్ రాకంటే సింగిలెట్ వస్తుంది ఎందుకు వస్తుంది అంటే ఆ పక్కన ఉన్న నైబర్ ప్రోటాన్ తోటి కప్లింగ్ ఇంట్రాక్షన్ చేయట్లేదు అది చెప్పండి ఇక్కడ ఏమంటున్నామండి ద కప్లింగ్ ఇంట్రాక్షన్స్ ఆఫ్ ది సిమిలర్లీ సిమిలర్ న్యూక్లియసెస్ ఓకేనా ద స్పెక్ట్రా ఆఫ్ రిలేటివ్లీ సిమిలర్ న్యూక్లియసెస్ కి స్పిన్ స్పిన్ కప్లింగ్ ఇంట్రాక్షన్స్ అనేది ఎలిమినేట్ చేస్తున్నాం టెంపరల్లీ ఎలిమినేట్ ద స్పిన్ స్పిన్ కప్లింగ్ ఇంట్రాక్షన్స్ ఆఫ్ ది రిలేటివ్లీ సిమిలర్ న్యూక్లియసెస్ అప్పుడు దాని యొక్క డేటా అనేది చేంజ్ అవుతుంది ఆ డేటా ఎలా చేంజ్ అవుతుంది అనేది ఫర్ ఎగ్జాంపుల్ మనం ఒక ఏదైనా ఒక మాలిక్యూల్ తీసుకున్నాం ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇథనాల్ అనే ఒక మాలిక్యూల్ తీసుకుని ఆ ఇథనాల్ యొక్క స్పిన్ స్టేట్స్ ఏ విధంగా ఉంటుంది అనేది మనం చూద్దాం వన్ మినిట్ సో నౌ వి టేక్ ద ఎగ్జాంపుల్ ఇథనాల్ ఏం తీసుకుంటున్నానంటే ఇథనాల్ తీసుకుంటాం సో ఇథనాల్ కనుక తీసుకుంటే సిహెచ్ త్రీ సిహెచ్ టూ ఓహెచ్ సో హౌ మెనీ నాన్ ఈక్వలెంట్ ప్రోటాన్స్ ఆర్ దే త్రీ నాన్ ఈక్వలెంట్ ప్రోటాన్స్ ఏ బి అండ్ సి ఓకే సో ఇక్కడ ఏదైతే ప్రోటాన్స్ తీసుకున్న ప్రోటాన్ ఏం చేస్తుందండి రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ తోటి రేడియేషన్ అనేది చేస్తుంది ఓకేనా సో డీ కప్లింగ్ ద ప్రోటాన్స్ ఏ ప్రోటాన్ ఫస్ట్ ఆఫ్ ఆల్ దీంట్లో కప్లింగ్ ఇంట్రాక్షన్స్ అంతా ఏ విధంగా ఉంటుందో చూద్దాం ఓకేనా కప్లింగ్ ఇంట్రాక్షన్స్ అనేది ఏ విధంగా ఉన్నాయి చూద్దాం సో ఫస్ట్ ఏ హెచ్ఏఎం తీసుకుంటే సో హెచ్ఏ కప్లింగ్ ఇంట్రాక్షన్స్ దేర్ ఇస్ ఏ హెక్సేన్ కార్బన్ ఐటమ్ దీనికి హెక్సేన్ కార్బన్ ఐటమ్ లేదంటే కప్లింగ్ ఇంట్రాక్షన్స్ అనేది నో కప్లింగ్ ఇంట్రాక్షన్స్ నో కప్లింగ్ ఎందుకని కప్లింగ్ లేదు నైబరింగ్ అనేది కార్బన్ ఆటం లేదా హైడ్రోజన్ కార్బన్ ఆటం లేదు హైడ్రోజన్ లేదు నెక్స్ట్ హెచ్బి హెచ్బి మీద హెచ్బికి నైబరింగ్ ఎన్ని ఉన్నాయి త్రీ ప్రోటాన్స్ ఉన్నాయి త్రీ ఇక్కడ ఎన్ని ఉన్నాయండి హైడ్రోజన్స్ మూడు ఉన్నాయి ఇక్కడ నో కప్లింగ్ ఓన్లీ వన్ హైడ్రోజన్ హెచ్బికి ఏమొస్తాయి సింగిల్ ఎంట్రీ ఇక్కడ త్రీ హైడ్రోజన్స్ ఉన్నాయి త్రీ హైడ్రోజన్స్ ఉన్నాయండి నాలుగు పాజిటివ్ స్పిన్ ఓరియంటేషన్స్ అన్నది ఫోర్ స్పిన్ ఏంటండి మూడు మూడు విధంగా అప్వర్డ్ అలాగే మూడు స్పిన్స్ డౌన్వర్డ్ ఓకేనా అలాగే మూడు స్పిన్స్ మనకి పాజిటివిటీ ఆఫ్
अलगे दिस वन these are the possibilities of three neighboring spin states దీనికి నైబరింగ్ ఎన్ని ఉన్నాయి మూడు ఉన్నాయి ఈ మూడింటి తోటి ఇది ఏ విధంగా కప్లింగ్ ఈ మూడింటిలో కాంబినేషన్ ఎలా ఉంటుంది ఈ విధంగా ఉంటుంది అంటే 1 2 3 4 ఫోర్ టైప్స్ ఇక్కడ ఎన్ని సిగ్నల్స్ వస్తాయి ఫోర్ సిగ్నల్స్ వస్తాయి ఇది రెండు కూడా ఈక్వల్ గా ఉంటాయి ఇది 1 మోడ్ ఇది 1 2 3 3 టైమ్స్ ఈక్వల్ ఉంటుంది ఓకేనా సో నెక్స్ట్ దిస్ వన్ సి సి గనుక చూస్తే హెచ్ సి హెచ్ సి ఎన్ని ఉన్నాయి హెచ్ సి రెండు ఉన్నాయి ఎన్ని ఉన్నాయండి రెండు టూ హైడ్రోజన్స్ సో టూ హైడ్రోజన్స్ పాసిబిలిటీ ఏంటండి టూ హైడ్రోజన్స్ త్రీ పాసిబిలిటీస్ అనేది ఉంటుంది సో రెండు అప్పోర్డ్ అప్పోర్డ్ డౌన్వర్డ్ డౌన్వర్డ్ అప్పోర్డ్ రెండు డౌన్వర్డ్ ఓకేనా సో ద ఎన్ఎంఆర్ స్పెక్ట్రం ఇస్ త్రీ లైన్ స్పెక్ట్రం త్రీ లైన్ స్పెక్ట్రం సో ఈ విధంగా మనకి స్పెక్ట్రం ఏమవుతుందండి మనకి ఇథనాల్ కలిపి తీసుకుంటే ఎన్ని నాన్ ఈక్వలెంట్ ప్రోటాన్స్ ఉన్నాయి ఏ బి సి ఏదే ఉంది నైబరింగ్ ప్రోటాన్ లేదు కాబట్టి కప్లింగ్ ఇంటరాక్షన్స్ అన్న జరగట్లేదు కాబట్టి మనకి సింగ్లెట్ అనేది వస్తుంది మీకు ఇక్కడ మనకి ఏం వస్తుందండి సింగ్లెట్ పీక్ అనేది వస్తుంది సో అలాగే బీకి ఏమి ఉన్నాయి ఎక్స్ ఎందుకు త్రీ స్పిన్ స్టేట్స్ ఉన్నాయి ఇవి అలాగే సీకి ఎన్ని ఉన్నాయి ఇవి సో ఇది నార్మల్ కప్లింగ్ ఇంటరాక్షన్స్ నార్మల్ కప్లింగ్ ఇంటరాక్షన్స్ ఇప్పుడు మనకి ఇథనాల్ కనుక తీసుకుంటే దానికి ఏం వస్తుందండి ఇథనాల్ కనుక తీసుకుంటే దానికి ఎన్ని వస్తాయి వన్ ఇస్ ద సింగ్లెట్ సింగ్లెట్ ఇదేనండి ఇది క్వార్టెట్ క్వార్టెట్ అండ్ ట్రిప్లెట్ ట్రిప్లెట్ సో దీని స్పెక్ట్రా కనుక చూసుకుంటే సింగ్లెట్ సింగ్లెట్ క్వార్టెట్ అండ్ అండ్ ట్రిప్లెట్ అంటే ఎన్ని లైన్ స్పెక్ట్రా వస్తుంది త్రీ లైన్ స్పెక్ట్రాలో ఆ విధంగా వస్తుంది ఇప్పుడు డీకప్లింగ్ ద ప్రోటాన్స్ డీకప్లింగ్ ద ప్రోటాన్స్ ఇప్పుడు దీనికి మనం ఏం చేస్తున్నామంటే దీనికి మనం ఏం చేస్తున్నాము రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ ఏది ఇవి ఏదైతే లైన్స్ సేమ్ మనం ఇథనాల్ తీసుకున్నాం డీకప్లింగ్ లో ఇథనాల్ తీసుకుని ఇథనాల్కి ఏం చేస్తున్నాం మనం ఇథనాల్కి మనం డబుల్ రెసిడెంట్స్ డీకప్లింగ్ అనేది చేస్తాం డీకప్లింగ్ ద పర్టిక్యులర్ న్యూక్లియస్ అంటే ఫర్ ఎగ్జాంపుల్ దీన్ని డీకప్లింగ్ చేస్తాం ఏని అలాగే బీని డీకప్లింగ్ చేస్తాం అలాగే సిని డీకప్లింగ్ చేస్తాం ఏబిసిని డీకప్లింగ్ చేసినప్పుడు అంటే డబుల్ రెసిడెంట్స్ టూ టైమ్స్ రెసిడెంట్ చేసినప్పుడు సో దాని యొక్క స్పిన్ స్టేట్స్ ఏ విధంగా ఉంటుంది ఇక్కడ మనం చేసాం ఏమని చెప్పుకున్నాం స్టేట్మెంట్లో డబుల్ ఇరాడియేషన్ అంటే ఏం చెప్పుకోండి మనం ఎలిమినేటింగ్ ద టెంపరర్లీ ఎలిమినేటింగ్ ద స్పిన్ స్పిన్ కప్లింగ్ ఇంటరాక్షన్స్ సో ఇక్కడ కప్లింగ్ ఇంటరాక్షన్ జరిగితేనే కదా మన క్వార్టెట్ వచ్చింది ఎందుకని ఇక్కడ మనకి టూ హైడ్రోజన్స్ ఇక్కడ ఉన్న బి మీద నైబరింగ్ మూడు హైడ్రోజన్స్ అంటే మూడు స్పిన్ స్టేట్స్ తోటి కప్లింగ్ ఇంటరాక్షన్ జరుగుతుంది కాబట్టి మనకి ఫోర్ లైన్స్ పెట్టడం వచ్చింది అలాగే ఇది సిహెచ్ త్రీ ఎక్సెంట్ ఉన్న రెండు న్యూక్లియసెస్ తోటి స్పిన్ స్టేట్ కప్లింగ్ ఇంటరాక్షన్ జరుగుతుంది కాబట్టి మనకి ట్రిప్లెట్ అనేది వస్తుంది ఇప్పుడు ఏమంటున్నాం మనం ఈ కప్లింగ్ ఇంటరాక్షన్స్ ని మనం ఎలిమినేట్ చేస్తున్నాం అంటే ఎలిమినేట్ చేసినప్పుడు ఏమవుతుంది కప్లింగ్ ఇంటరాక్షన్స్ అనేది జరుగుతుందా లేదా అనేది మనకు కావాలి సో సేమ్ తీసుకుని మనం దీనికి ఏం చేస్తున్నాం మనం దీనికి డీకప్లింగ్ అంటే రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ కనుక ఇస్తే ఏమవుతుంది సేమ్ ఇథనాల్ తీసుకున్నాం ఇథనాల్ తీసుకుంటే దీనికి హెచ్ఏకి మనకి ఏమవుతుందండి హెచ్ఏకి నైబరింగ్ ప్రోటాన్ లేదు కాబట్టి సింగ్లెట్ యాజ్ యూజువల్ గా కప్లింగ్ ఇంటరాక్షన్స్ లేదు కాబట్టి సింగ్లెట్ అనేది వచ్చింది అలాగే
దీనికి రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ కనుక ఇస్తే దిస్ ఈస్ అపోర్డ్ కాబట్టి ప్లస్ 1/2 అపోర్డ్ కాబట్టి ప్లస్ 1/2 ఇవన్నీ డౌన్వర్డ్ కాబట్టి ఇక్కడ ఏంటంటే ఇది మైనస్ 1/2 సో వాట్ అబౌట్ దిస్ వన్ దిస్ ఈస్ అప్వర్డ్ డైరెక్షన్ మోస్ట్ దేర్ఫోర్ ప్లస్ 1 ఇవి డౌన్వర్డ్ డైరెక్షన్ దేర్ఫోర్ మైనస్ 1 ఓకే సో దీని యొక్క డికప్లింగ్ అయిన తర్వాత దీని యొక్క స్పిన్ స్టేట్స్ ఏ విధంగా ఉంటుంది ప్లస్ ఆఫ్ మైనస్ ఆఫ్ కూర్చోండి ప్లస్ ఆఫ్ మైనస్ ఆఫ్ ఏమవుతుంది మ్యూచువల్ ట్రాన్స్ క్యాన్సర్స్ ప్లస్ ఆఫ్ మైనస్ ఆఫ్ ఏమవుతుంది మ్యూచువల్ క్యాన్సర్స్ సో దేర్ఫోర్ రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ ఇరాడియేట్ చేసిన తర్వాత దీనికి నైబరింగ్ ఏమవుతుంది నైబరింగ్ 1+0 ఎందుకని ఇవన్నీ కూడా 0 అయిపోతుంది ఈ లైన్స్ అవి కూడా ఎపీర్ అవ్వట్లేదు మ్యాగ్నెటిక్ ఫీల్డ్స్ అన్ని ఎలిమినేట్ చేసాం కాబట్టి దేర్ ఇస్ నో ఎనీ మ్యాగ్నెటిక్ ఫీల్డ్స్ ఎలిమినేట్ అయిపోతే ఏమవుతుంది 0 అంటే 1 సో దట్ మీన్స్ సింగ్లెట్ అంటే ఇక్కడ మళ్ళీ మనకి ఏమవుతుంది దీనికి పీకి సింగ్లెట్ వస్తుంది అదే విధంగా దీనికి ఏమవుతుంది అదే విధంగా దీని ఎక్స్టెంట్ కూడా దీనికి దిస్ ఈస్ ప్లస్ 1/2 మైనస్ 1/2 అండ్ అప్వర్డ్ డౌన్వర్డ్ దిస్ ఈస్ ద మ్యూచువల్ క్యాన్సలేషన్ అప్వర్డ్ డౌన్వర్డ్ డౌన్వర్డ్ అప్వర్డ్ ప్లస్ 0 మైనస్ ఆఫ్ 0 దేర్ ఫోర్ 1+0 ఈక్వల్ 1 బికాస్ 1 అంటే ఏంటి 1 అంటే ఇక్కడ ఉన్న అన్ని న్యూక్లియస్ కూడా ఒకటే తీసుకుంటాం 1+ నైబరింగ్ 0 వచ్చింది ఎలక్ట్రానిక్ ఫీల్డ్ మ్యాగ్నెటిక్ ఫీల్డ్స్ అని సో కాబట్టి 1+0 1 సింగ్లెట్ సో ఇక్కడ కూడా ఏమవుతుంది సింగ్లెట్ అనేది వస్తుంది Therefore, the resultant spectra of is singlet, singlet for A, B and C. ఇప్పుడు ఏబిసి కి స్పెక్ట్రా ఆల్కహాల్ లో 3 నాన్ ఈక్వలెంట్ ప్రోటాన్స్ ఏమొస్తాయండి 3 నాన్ ఈక్వలెంట్ ప్రోటాన్స్ ఆర్ హావింగ్ ద సింగ్లెట్స్ సో ఎందుకని సింగ్లెట్స్ వచ్చాయండి అక్కడ ఎలిమినేటింగ్ ద కప్లింగ్ ఇంట్రాక్షన్స్ ఆఫ్ నైబరింగ్ ప్రోటాన్స్ అంటే నైబరింగ్ ప్రోటాన్స్ మీద ఏదైతే నెంబర్ ఆఫ్ న్యూక్లియస్ ఉన్నాయో వాటిని మనం ఏం చేస్తున్నాం దాని యొక్క మ్యాగ్నెటిక్ ఫీల్డ్స్ అన్ని ఎలిమినేట్ చేస్తాం సో విత్ ద రేడియో ఫ్రీక్వెన్సీ రేడియేషన్ తోటి ఇరాడియేట్ చేసినప్పుడు అవి రెజనెన్స్ లోకి వచ్చి కప్లింగ్ ఇంట్రాక్షన్ జరుగుతున్నాయి బట్ ఆ కప్లింగ్ ఇంట్రాక్షన్స్ మనం ఏం చేస్తున్నాం స్పీడెడ్ అప్ చేస్తున్నాం డబుల్ రెజనెన్స్ చేసినప్పుడు ద డబుల్ రెజనెన్స్ ఆఫ్ హెచ్ఏ ఈ సింగ్లెట్ డబుల్ రెజనెన్స్ ఆఫ్ హెచ్బి సింగ్లెట్ డబుల్ రెజనెన్స్ ఆఫ్ హెచ్సి సో దేర్ఫోర్ ద టోటల్ ఆ డబుల్ రెజనెన్స్ స్పెక్ట్రా ఫర్ ది ఇథనాల్ ఇస్ 3 లైన్ స్పెక్ట్రా సింగ్లెట్ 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 సో ఈ విధంగా మనకి ఏదైతే నెంబర్ ఆఫ్ లైన్స్ వస్తాయో అంటే కాంప్లెక్స్ మెట్రిక్ కాంప్లెక్సిటీ ఆఫ్ ది రిలేటివ్లీ సిమిలర్ ప్రోటాన్స్ అంటే 4 లైన్ స్పెక్ట్రా 5 లైన్ స్పెక్ట్రా 6 లైన్ స్పెక్ట్రా అంటే ట్రిప్లెట్ క్వాడ్రేట్ పెంటేట్ సెక్స్టేట్ సెప్టేట్ ఆక్టేట్ నాన్ అండ్ అగైన్ సో ఈ విధంగా నెంబర్ ఆఫ్ లైన్స్ ఎక్సేమ్ ఉన్నప్పుడు ఏమవుతుందండి ఒకదానికొకటి క్లోజ్ వచ్చినప్పుడు ఈ నెంబర్ ఆఫ్ లైన్స్ ఉండడం వల్ల దాన్ని ఐడెంటిఫై చేయడం ఇబ్బందిగా ఉంటుంది కాబట్టి దాన్ని ఏం చేస్తాం దాన్ని డబుల్ రెజనెన్స్ కనెక్ట్ చేస్తే అప్పుడు ఎన్ని లైన్స్ ఉన్నాయి ఎన్ని పీక్స్ వస్తాయి ఓన్లీ 1 పీక్ మాత్రమే రావడం జరుగుతుంది అప్పుడు మనం ఈజీగా ఐడెంటిఫై చేయొచ్చు అనే విషయం ద్వారా మనకి డబుల్ రెజనెన్స్ అనేది చెప్పడం జరిగింది సో ఈ విధంగా డబుల్ రెజనెన్స్ ద్వారా మనం ఏం తెలియజేస్తామండి బై యూజింగ్ ద డబుల్ రెజనెన్స్ కాల్కులేటింగ్ ద స్పెక్ట్రా అంటే కాంప్లెక్సిటీని మన సింప్లిఫికేషన్ అనేది చేయొచ్చు అని చెప్పి చెప్తున్నారు ఓకేనా సో దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ వన్ టు గెట్ ద స్పెక్ట్రా ఓకేనండి అంటే మనకి ఏమవుతుంది బిఫోర్ డబుల్ ఇరాడియేషన్ ఆఫ్టర్ డబుల్ ఇరాడియేషన్ బిఫోర్ డబుల్ ఇరాడియేషన్ ఏమవుతుంది సింగ్లెట్ ఈజీ అవుతుంది అని చెప్పేసి చెప్పడం జరుగుతుంది సో దిస్ టెక్నిక్ ఈజ్ నో లాంగర్ యూస్ఫుల్ ఎందుకని ఈ టెక్నిక్ ఇలా ప్రతిదానికి ఇచ్చేస్తే అక్కడ నైబరింగ్ ప్రోటాన్స్ ఎన్నున్నాయి మనకు తెలియదు సో నైబరింగ్ ప్రోటాన్స్ ఎన్నున్నాయి మనకు తెలుస్తుంది దాని యొక్క స్పెక్ట్రా లైన్స్ ఆధారంగానే తెలుస్తుంది
సో కాబట్టి డబుల్ రెసొనెన్స్ ద్వారా హైబ్రిడ్ ప్రోటాన్స్ ఏర్పడడం మనకు తెలియదు కాబట్టి సో స్పిన్ డికప్లింగ్ టెక్నిక్స్ నో లాంగర్ యూస్ఫుల్ టు ఐడెంటిఫికేషన్ ఆఫ్ ది NMR స్పెక్ట్రా ఓకేనా సో నెక్స్ట్ వి కెన్ అనదర్ టెక్నిక్ ఇస్ స్పిన్ టిక్లింగ్ స్పిన్ టిక్లింగ్ స్పిన్ టిక్లింగ్ అంటే హెడ్ స్పిన్ డికప్లింగ్ సారీ స్పిన్ టిక్లింగ్ spin tickling so what is the spin tickling it is a modified technique of double resonance ఇట్ ఈస్ అ మాడిఫైడ్ టెక్నిక్ ఆఫ్ డబల్ రెసొనెన్స్ అంటే ఏదైతే డబల్ రెసొనెన్స్ యూజ్ చేస్తామో ఆ డబల్ రెసొనెన్స్ కి మాడిఫైడ్ టెక్నిక్ ఈ స్పిన్ టిక్లింగ్ టెక్నిక్స్ సో మాడిఫైడ్ టెక్నిక్ అంటే ఏంటంటే డబల్ రెసొనెన్స్ లో మనం ఏం చేస్తున్నాం హోల్ స్పెక్ట్రా అంటే కంప్లీట్ మొత్తం స్పెక్ట్రాని మనం ఏం చేస్తున్నాం డబుల్ ఇరాడియేషన్ టూ టైమ్స్ ఇరాడియేషన్ అనేది చేయడం జరుగుతుంది సో అలా జరిగినప్పుడు మనకి ఏంటి కావాల్సిన యాక్చువల్ గా కాంప్లెక్సోమెట్రిక్ కాంప్లెక్సిటీ అంటే ఏంటండి ఎక్కడైతే వీక్ సిగ్నల్ ఉందో ఆ వీక్ సిగ్నల్ మనం హైలైట్ చేసి బ్రాడ్ స్పెక్ట్రా కింద మార్చడం అనేది మన ఎయిమ్ కానీ ఇక్కడ మనకి ఏమవుతుందండి ఇన్ డబుల్ ఇరాడియేషన్ అక్కడ మనం హోల్ స్పెక్ట్రా మొత్తం అంత స్పెక్ట్రానే మనం డబుల్ ఇరాడియేషన్ చేయడం వల్ల మనకి కావాల్సిన దానికంటే ఎక్కువ అనేది ఎనర్జీని ఇచ్చేస్తున్నాం అలాగే అన్ని లైన్స్ కూడా ఒకేసారి ఎక్సైటేషన్ చెప్తే అందులో వీక్ ఏదో స్ట్రాంగ్ అదని తెలీదు కాబట్టి ఇక్కడ దీన్ని ఏం చేయాలంటే స్పిన్ టిక్లింగ్లో ఎక్కడైతే వీక్ సిగ్నల్ ఉందో ఫర్ ఎగ్జాంపుల్ ఇందాక మనం చూసాం ఏబీసీ స్పెక్ట్రా మూడు లైన్స్ ఉన్నాయి ఈ ఏబీసీ స్పెక్ట్రాలో ఎక్కడైతే వీక్ సిగ్నల్ ఉందో ఆ ఒక సిగ్నల్ దగ్గర మాత్రమే డబుల్ ఇరాడియేషన్ చేసి రెమెడింగ్ అంతా కూడా మామూలుగా ఉంచుతున్నాం అప్పుడు అక్కడ ఏమవుతుందంటే దట్ పర్టిక్యులర్ వీక్ సిగ్నల్ టిక్లింగ్ అనేది జరుగుతుంది టిక్లింగ్ అంటే మోర్ టైమ్స్ స్పిన్ ఇరాడియేషన్ అనమాట అంటే అప్పుడు ఏమవుతుంది బ్రాడ్ లైన్స్ అనేది ఫామ్ అవుతుంది స్పెక్ట్రా అంతా కూడా బ్రాడ్ గా వస్తుంది సారీ ఎక్కడైతే వీక్ సిగ్నల్ ఉందో ఆ వీక్ సిగ్నల్ దగ్గర మాత్రమే డబుల్ ఇరాడియేషన్ చేయడాన్ని మనం ఏమంటామండి స్పిన్ టిక్లింగ్ అని అంటాం ద స్పిన్ టిక్లింగ్ ఈజ్ కన్సిడర్డ్ ఇన్ ఫర్ ఏఎక్స్ స్పెక్ట్రా ఏఎక్స్ స్పెక్ట్రా కనుక చూస్తే A1, A2, X1, X2, ఓకేనా సో స్పెక్ట్రా కనుక చూస్తే ఏమవుతుంది ఫోర్ లైన్ స్పెక్ట్రా ఫర్ ఏ ఫర్ ఎక్స్ ఈ విధంగా వస్తుంది ఇప్పుడు దీన్ని టిక్లింగ్ కనుక చేస్తే ఏమవుతుంది అంటే ఏమొస్తుందండి మనకి ఆ డబుల్ రెసొనెన్స్ ఎక్కడ చేస్తాం ఓన్లీ ఇక్కడ ఉన్న దాని ఏమన్నా దగ్గర చేస్తాం అప్పుడు ఈ ఒక్కదాని దగ్గర మాత్రమే నెంబర్ ఆఫ్ సిగ్నల్స్ అనేది కామన్ జరుగుతుంది రెమైనింగ్ రెస్ట్ అంతా కూడా ఏమవుతుంది నార్మల్ సిగ్నల్స్ అనేది ఇస్తుంది అంటే మొత్తం నాలుగింటిని చేయటం మొత్తం ఆల్ స్పెక్ట్రం చేయకుండా ఏం చేస్తాం ఓన్లీ వన్ లైన్ స్పెక్ట్రం మాత్రమే ఎక్కడైతే వీక్ సిగ్నల్ ఉందో దాన్ని మాత్రమే చేస్తాం అప్పుడు మనకి ఏమవుతుందండి ఆ ఒక్క లైన్ కి మాత్రమే మనకి బ్రాడ్ లైన్స్ అనేది రావడం జరుగుతుంది ఓకేనా దీన్ని మనం ఫర్ ఎగ్జాంపుల్ దేని చూద్దామంటే 2-ఎమినో 1-ఫెనాయిల్ ఇథనాల్ 2-ఎమినో 1-ఫెనాయిల్ ఇథనాల్ కనుక తీసుకుంటే యాజ్ ఏబిఎక్స్
సిస్టమ్ స్పెక్ట్రం ఏంటండి ఏబిఎక్స్ ఓకేనా దాని యొక్క స్పెక్ట్రం కనుక చూస్తే ఏ విధంగా ఉంటుందండి అంటే the spin tickling techniques is applied for the 2mo 1 phenyl ethanol 1 phenyl ethanol the spectra is finally here B, C, D, and 5 signals ఉన్నాయి సో ఇక్కడ ఈ సిగ్నల్స్ మనం కనుక చూస్తే దీని ఎలక్ట్రాన్ స్పెక్ట్రా కనుక కన్సిడర్ చేస్తే This is B, A, C, D, and E, like that. You put a thing on decoupling the B signal. You put a B signal and decoupling and just say, ఏమవుతుంది అంటే మనకి ఆ లైన్స్ ఈ విధంగా ఫామ్ అవుతుంది ఇది సి దిస్ ఈస్ బి దిస్ ఈస్ సి ఈ రెండింటిని కనుక డీకప్లింగ్ అనేది చేస్తే మనకి ఏమవుతుందండి బ్రాడ్ లైన్స్ అనేది రావడం జరుగుతుంది ఈ విధంగా మనం ఎక్కడైతే వీక్ సిగ్నల్ ఉందో ఆ వీక్ సిగ్నల్ ని మనం ఏం చేస్తామండి డీకప్లింగ్ అనేది చేస్తాం వెన్ ద డీకప్లర్ సిగ్నల్ ఈ సెంటర్డ్ on one of the lines of x magnitude the appearance of the ab part of the abx system changes slightly in fact akkada manaku em avutundandi broad signal anadi raavadam jarugutundi danne emanta manam aa vidhanga jarigadanni spin tickling ani antam deenne tickled multiplier ani kuda antam ekkadaithe double resonance chestunnadanni tickled multiplier ani antam okana so next important technique is indole internuclear double resonance spectroscopy indole let's see the next class.